మీ కష్టాలు తీర్చేదెవరు? మీ కన్నీళ్లు తుడిచేదెవరు? మీ సమస్యలు పరిష్కరించేదెవరు? గళమెత్తండి, మీరు ప్రశ్నించండి, నిర్భయంగా నిలదీయండి. మీ స్వరం మా ఆయుధం. మీ కష్టాలు తీర్చేదెవరు? మీ కన్నీళ్లు తుడిచేదెవరు? మీ సమస్యలు పరిష్కరించేదెవరు? గళమెత్తండి, మీరు ప్రశ్నించండి, నిర్భయంగా నిలదీయండి. మీ స్వరం మా ఆయుధం. మీ కష్టాలు తీర్చేదెవరు? మీ కన్నీళ్లు తుడిచేదెవరు? మీ సమస్యలు పరిష్కరించేదెవరు? గళమెత్తండి, మీరు ప్రశ్నించండి, నిర్భయంగా నిలదీయండి. మీ స్వరం మా ఆయుధం.